أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ހިތްޕުޅު ކަލޭގެފާނަށްޓަކާ ތަނަވަސްކޮށް ނުދެއްވަންތޯއެ؟ އަދި ކަލޭގެފާނު އުފުއްލަވާ ބުރަ ކަލޭގެފާނުގެ ކިބައިން ތިމަން ރަސްކަލާނގެ ލުއިކުރެއްވީމެ. އެއީ ކަލޭގެފާނުގެ ބުރިކަށިފުޅަށް ބުރަކަން ދީފާވާ ކަންތަކެއް. އަދި ކަލޭގެފާނަށްޓަކާ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނުގެ ނަންފުޅު މަތިވެރިކުރެއްވީމެ. ފަހެ ހަމަކަށަވަރުން އުނދަގޫ ކަމާއެކު ފަސޭހަކަން ވޭ. ހަމަކަށަވަރުން އުނދަގޫ ކަމާއެކު ފަސޭހަކަން ވޭ. ފަހެ ކަލޭގެފާނު ދީނަށް ގޮވާލެއްވުމުގެ މަސައްކަތުން އަވަދިވެވަޑައިގަންނަވާ ހިނދު، ފަހެ ކަލޭގެފާނު އަޅުކަން ކުރެއްވުމުގާ ވަރުބަލިވެވަޑައިގަންނަވާށޭ. އަދި ހަމައެކަނި ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޙަޟްރަތަށް ފަހެ ކަލޭގެފާނު އެދިވަޑައިގަންނަވާށޭ.